โอ้ย ขี่ไปจอดปุ๊บ ไปจอดไว้นี่ ผม ไปจอดไกลหลาย ย่างอยู่ตาเหลือก โอ้ มันไปแห่มาไกลเนาะ ครับผม ลงยูทูบหมด ก็ยูทูบแหละ อ้าว หวัดดีว่าที่เจ้าอาวาส วัดศรี บ่ได้เอาได้ มันหยังก็วัด วัดหยังก็ศรีรัตนาราม รัตนาราม ครับ หลัง คืออยู่ได้เนาะ โอ้ย มีได้เอาได้ มื้อนี้แห่ตาตั้งเจ้าอาวาสวัดวรวิหาร มื้อหน้าก็สิวัดศรีรัตนารามตั๊ว แม่นบ่ อันมันคือเด้เนาะ อันนั้นก็ให้เบิดเด้เนาะ คุณก็ให้คนน่ะ หน้าตาก็ได้หั่นนะ สิมีอะไรเบิ่งดูแลเพิ่นดีๆ เด้อ จะได้เพิ่นเป็นใหญ่เป็นโตนำได้ เบิ่งเด้ ย่างนำหลังผู้ใหญ่ หมาบ่กัด มันกัดผู้ใหญ่แล้วมันก็สิบ่กัดเด็กน้อย ผู้ใหญ่แล้วสิหนีก่อน เอาไม่น้อยเราได้มาไล่ บ่ได้ไปเตรียมแห่มาแล้วพุ้น เฮาสิย่างไปพุ้นอยู่บ่เนาะ บ่ไปแล้วเนาะ ไกลแท้ โอ้ย บ่ได้ไปจักดี ไกลก็เนาะ อยู่นี่แหละ เอามาเล่นมา ฮะ โอ้ บ่แม่นลืมเติมน้ำมันบ่วะนะ ยังบ่ทันได้ขึ้นอ้อยอคูเด้ โอ้ ปลาไก่นะมึง ขบวนแห่ตาตั้งเจ้าอาวาสวัดวรวิหารบ้านแมด เจ้าอาวาสใหม่ป้ายแดง พระอธิการขวัญประชา สันตจิตโต กำลังมา อ้อ กำลังขึ้น ยาวแล้ว ยาวแล้ว เพิ่นสิฮอดบ้านนี่เพิ่น โอ้ย บ่ไปแห่อยู่โพดบ้านม่วงพุ้นว่ะ อันนี้มันสิฮอดไว มันสิบ่คุ้มค่าจ้างหั้นนะ สิบ่คุ้มค่าจ้างกลองยาว ว้าย ข้อยไปแห่กิโลหนึ่งพุ้นแหล้ว กิโลหนึ่งได้พอดีเลยครับ แห่แต่วัดพุทธพุ้นเด้ อันนี้หมื่นกว่า มาบ่ได้ บ่ได้ขึ้นรถแต่ได้ผม ใครมีพลังไป ไกลแหน่จักหน่อย ก็บ่ไปแห่บ้านนาทันทัดพุ้นแหล้ว วันเกิดของเพิ่น อันนี้ซูมเข้ามา โอ้ หลายไกลเลย นี่ก็ 100 กว่าเมตร แห่ตาตั้งเจ้าอาวาสวัดศรีรัตนาราม อดีต ฮะ โอ้ วัดวรวิหารใช่ไหม โอ้ย เว้าผิด บ่แม่นศรีรัตนาราม วันพี่ดิ อดีตเลขาตำบลบ้านเหล่า ยังพินบ่ห่าวเด้อเนาะ ขบวนแห่ตาตั้งเจ้าอาวาส ขบวนฟ้อน โอ้ บ่ฮอดวัดสิบ่เป็นลมบ่เนาะ ว่า มาแล้ว รถพัสดุปะทะตาตั้งเจ้าอาวาส อ้ายกับน้องเพิ่น โอ้ย นั่งเฮียงกันมันร้อน อ้ายกับน้อง ตาตั้งใหญ่ โอ้ โปรยทาน คือสิบ่แม่นโป่งซาวคือเก่าแล้วล่ะ แวะซอยนี่บ่ บ่ แวะเข้าซอยหมู่บ้าน โอ้ ว่าสิแม่นย่างสายตรง บ่แม่นนะเนาะ แวะอยู่ไสนี่ บ่ได้เป็นครีเอเตอร์ทั้งเบิดได้เนี่ย ครีเอเตอร์ทั้งหลายอยู่ได้มัน โอ้ย มาแดดส่องทันได้บาดนี่ ว่าที่ศรีรัตนาราม มันยังมาแล้วอยู่เนาะ โอ้ สิฉลองให้ได้เลย ว้า ฉลองแล้วเนาะ เจ้าอาวาสวัดศรีรัตนารามเหรอ ว่าที่ นี่บ่ เออ ว่าที่ต่อเนาะ แม่น ว่าที่ต่อเนาะ ว่าที่ต่อ ว่าดี ว่าดีแล้ว ก็ดีแล้ว อันนี้ต้องมาแห่จากบ้านแพงพี่ละไป เออ ออกจากบ้านม่วง บ้านม่วง โอ้ย ไกลโพด ออกจากบ้านม่วงหมดแล้ว บ้านม่วง เออ เจ้าอาวาสบ้านแพงก็จุกขาลอยเบิด ข่อยย่างบ้านม่วง เออ นี่ก็ไกลอยู่ได้นี่ก็ได้ โอ้ นางรำย่างไวกว่าเฮาดนตรีเนาะ ได้ใส่กล่องใส่โทษนะ ข้าวจะครอบครับ หลวงพ่อทีบไก่โพด เอาเขานั่งทา นั่งทา ซ้ำรถดนตรีมาฮอด เออ บ่ม่วนเลยอะ อยู่ไกลเด้ซะ มันสิย้อนบ่ถืกจังหวะอันนี้ล่ะ เออ เอามาแล้ว ตะเวะมาแล้วบัด ขบวนทั้งนี้บ่ทัน เออ เออ นี่ เออ เอาเจ้าว่าเนี่ย จัดการ เออ นี่แม่เนาะ จังหวะดีจังหวะ เออ ไปพุ้นแหละ โอ้ย ยังกันฮอดอยู่ เออ นี่ดิ ใกล้ๆ นี่ดิ เอามาฮอดพี้คือกันนะนี่ก็ จ้า ค่ะ จ้า เบิ่งหลุมเด้อ ใกล้สิเป็นลมแล้วบ่ ใกล้สิฮอด ใกล้แล้ว ใกล้แล้ว ใกล้สิเป็นลมแล้ว โอ้ นายอำเภอย่างเอาบ่บัดนี้ มาตอนใดนายอำเภอ ฮะ อยู่ฟังเพิ่มเติมมาได้ บ่ เขาบ่เห็น เขาออกมาเอารถมาก่อนเด้ กำลังจะเข้าวัด บ่คักแต่แดดส่องนี่ล่ะ แดดแฮงโพด พุ้นน่ะ ว้า ลาวก็เก่งกว่าลาวเลย ยายก็ได้ โอ้ เอาเจ้าเข้าไป ยายดมลูก เอามานำอยู่บ่ ยายดมฮะ ตั้งหัวขบวนเข้าวัดแล้ว ยังขบวนตาตั้ง ใกล้เข้ามาแล้ว มาสวยกว่าหมู่แท้บัดนี้ โพดว่าสวยกว่าหมู่ดอกเนาะ ก้อยเห็นแต่ปลาไก่แดงๆ จึงคือเลย ไปเลยเหรอ ถ่ายรูปนะ มองนะ ฮะ บ่ได้กินไปแล้วผม สวัสดีเขย รองชนะเลิศเมื่องานออนซอนเนาะ งานออนซอนชนเผ่าชาวคำชะอี เมื่อเดือนกุมภานี่แหละเนาะ เดือนประมาณวันที่ 15 16 นี่ประมาณนี้แหละ ได้รองชนะเลิศอันดับหนึ่งของอำเภอคำชะอีเด้นี่ คณะนี่คุณโยม เออ แต่ว่าเพิ่นนุ่งเสื้อคนละสีกับมื้อเพิ่นไปแข่งขัน ก็เลยสิหลงกันแน่เนาะ เออ เพิ่นพักจักหน่อย เจ้าอาวาสว่าให้ยาวอีกจักรอบ เพิ่นว่า รอบต่อไปนี่ขอเป็นให้ผีหมอเด้อ เออ เดี๋ยวสิให้อัน คุณเอม เออ คุณนายจังซี่นะ คุณทีมไปจังซี่ เออ เพิ่นนั้นตอบจังหวะอยู่ดิ เออ หลังจากที่แห่มาฮอดวัดเนาะ ก็ใช้ระยะเวลาไปพอสมควร เดินทางก็ไกลพอสมควร ตอนนี้ก็ให้ญาติโยมเฮาเนาะ หาฮ่มหาหม่องพักหม่องเซาก่อนเด้อ ก่อนที่จะได้เข้าสู่พิธีทางศาสนา พุ้นละทางโรงปุ๋งโรงทานเนาะ อนุโมทนาบุญกับทางโรงทาน ได้มาตั้งโรงทานอำนวยความสะดวกให้กับท้องให้กับไส้เนาะ แขกผู้มาร่วมงาน เจ้าอาวาสใหม่กับผ้าเจ้าอาวาสเก่าละต่างกันเด้ ผ้าใหม่เด้ บ่เป็นหยัง เพิ่นเป็นเจ้าอาวาสถือว่าเป็นน้องหล่าเด้ น้องหล่าเป็นเจ้าอาวาสก่อน อย่ามาอาย เออ อายใหญ่อย่ามาอายรอง บัดเพิ่นต้องคักกว่าหมู่เด้ บ่ คักแน่นอน นี่ ผู้ชายไปขึ้นมะขามขายแล้วเธอได้รถ เพื่อจะได้เงินรักเจ้าอาวาสนั่น เอา จักหน่อยจะยาวอีก ตอนนี้จักโมงแล้วพุ้น จักโมงแล้ว เออ ใครสิรำถวาย อ๋อ เออ บ้านแม่นมีแต่ผู้งามๆ ผู้สับๆ ตัว เออ แต่ว่าจะคายถึงอยู่บ่พูดอีก อันคณะกลองยาวก็ได้ สาวอุทัยเด้ บ้านแม่น เออ ถ้าพร้อมแล้วบ่ จัดแถวจัดหยังให้คักๆ เด้อ เออ ปีหน้าอาจารย์โป้งเพิ่นบ่พาไปร้องสารพันเด้อ เพิ่นสิพาไปรำกลองยาวพร้อมเด้ เออ ปีหน้าบ้านแม่นเด้อ แล้วบุญฉลองเจ้าอาวาสเพิ่นสิพาเอาบุญพระเวทบ่ เออ แต่นี่เพิ่นก็ว่าหาเงินใช้หนี้ก่อนเด้อ เพิ่นว่าขายมะขามบ่พอ ว่าซั่น อาจารย์ปาลาติงว่า ขายมะขาม ขายมะ ขาม พร้อมเนาะ กลองยาวเฮา เออ กลองยาวกำลังกินน้ำเด้อ แม่ออก เออ เพิ่นสิรำเด้ คณะกลองยาวเฮาเนาะ ประจำที่เด้อ กลองยาวเฮา มาซอยการซอยงานครูบาอาจารย์เนาะ ท่านอาจารย์โป้ง หรือว่าพระอธิการขวัญประชา สันตมโน สนองงานกิจการงานคณะสงฆ์มานี่ เป็นเลขานุการตั้งแต่พรรษาแรกพุ้นเด้ สนองงานคณะสงฆ์มานี่ 17 ปีนะ ปีนี้ จนได้ดำรงตำแหน่งเจ้าอาวาสที่บ้านแม่นเฮา บัดนี้เฮาก็มาหุ้มมาตุ้มเพิ่น ก็มาซอยการซอยงาน มาให้ความอบอุ่นให้กับท่านพระอาจารย์โป้งมื้อนี้ วันนี้ท่านนายอำเภอก็เป็นวันหยุดเด้ นายอำเภอก็ยังสละเวลาอันมีค่า หลังจากทำการทำงานให้พี่น้องประชาชนชาวอำเภอคำชะอีเรา วันเสาร์วันอาทิตย์วันหยุดแทนที่จะได้อยู่นำครอบครัวก็สละเวลาอันมีค่าของท่านได้มาร่วมเป็นสักขีพยาน มามุทิตาสักการะ มุทิตาจิตต่อท่านพระอธิการขวัญประชา สันตมโน หรือว่าอาจารย์โป้ง เอากลองยาว เพิ่นถ่ารำเราได้นี่พุ้นน่ะ โอ้ย หมู่เจ้าก็ไปแอ่วเอาผู้บ่าวกลองยาวได้เป็นหยัง อ้าย อ้าย ก็ไปเว้าได้แม่เนาะ เอาม่วนๆ เด้อ ว่าสิกัน ยั่วให้เพิ่นมีแฮงตีกลองนะแม่เนาะ เออ ฮะ โอ้ เขาเปิดซาวบ่ กลองยาวรอจักหน่อยก็ได้ สำหรับที่เปิดซาวเนาะ เอาพร้อม บาดนี้เอาเด้อ เพิ่นว่าแม่นเอากลองยาวเนาะ ก็เกินไปอ่ะ เอาผ่านมาทำไมล่ะลูก เขารำอยู่ โอ๊ย ลูกไปเด้เนาะ ได้แล้วได้บัดนี้ เขารำอยู่ โอ้ แดดมันก็บ่ย้านบ่นะ ญาติโยมเราท่านทั้งหลาย ประนมมือ เมื่อประธานในพิธีได้จุดธูปเทียนบูชาพระรัตนตรัยเป็นที่เรียบร้อย ลำดับต่อไปก็กราบนิมนต์ท่านพระอธิการขวัญประชา สันตมโน เจ้าอาวาสวัดวรวิหารบ้านแม่ ได้จุดเทียนธูปเพื่อน้อมบูชาคุณบูรพาจารย์ ผู้มีคุณต่อวัดวรวิหารแห่งนี้ สอง สาม ลำดับต่อไปก็ขอเจริญพรคุณตาล้อม คนขยัน อดีตนายกองค์การบริหารส่วนตำบลบ้านเหล่า ได้นำพาเข้าสู่พิธีทางศาสนาไหว้พระรับศีลต่อไป ก็ขอเจริญพร ครับ ขณะนี้เวลาพิธีทางศาสนาของเราก็พร้อมแล้วนะครับ อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะ ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต วิสุงวิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง ขอเจริญพร เชิญท่านนายอำเภอคำชะอี ท่านนราวิทย์ มณีฤทธิ์ ประธานในพิธีได้เข้าถวายสักการะต่อพระเดชพระคุณหลวงพ่อท่านเจ้าคุณเจ้าคณะจังหวัดมุกดาหาร ก็ขอเจริญพร ต่อจากท่านนายอำเภอ เป็นท่านนายก ท่านสุพี คนขยัน นายกองค์การบริหารส่วนตำบลบ้านเหล่า ได้เข้าถวายสักการะ หลังจากท่านนายกองค์การบริหารส่วนตำบลบ้านเหล่า ก็จะเป็นท่านกำนันตำบลบ้านเหล่า ท่านสิริพงษ์ คนขยัน ก็ได้เข้าถวายสักการะต่อพระเดชพระคุณหลวงพ่อท่านเจ้าคุณเจ้าคณะจังหวัดมุกดาหาร หลังจากได้เข้าถวายเครื่องสักการะต่อพระเดชพระคุณหลวงพ่อท่านเจ้าคุณเจ้าคณะจังหวัดเป็นที่เรียบร้อย ก็จะได้กราบขอความเมตตาท่านพระมหาเกศมณี เตชะปัญโญ เปรียญธรรมเก้าประโยค เจ้าคณะอำเภอว่านใหญ่ ได้เมตตาอ่านตราตั้งเจ้าอาวาส ก่อนที่พระเดชพระคุณหลวงพ่อท่านเจ้าคุณเจ้าคณะจังหวัดมุกดาหารจะได้มอบตราตั้งเจ้าอาวาส แล้วก็มอบตราตั้งไวยาวัจกรวัด ทั้งคณะกรรมการวัดวรวิหารในคราวเดียวกันด้วย ณ ลำดับนี้ก็กราบขอความเมตตาพระมหาเกศมณี เตชะปัญโญ เปรียญธรรมเก้าประโยค เจ้าคณะอำเภอว่านใหญ่ ได้เมตตาอ่านตราตั้งเจ้าอาวาส สิย้ายตำแหน่ง ต่อไปก็ขอกราบนิมนต์ด้วยความเคารพครับผม เออ ลืมทั้งโทรศัพท์ทั้งแว่นตา เห็นอยู่ดอก ผมก็เห็นอยู่ สีแดงขึ้น สีแดง มันเด็ก มันเด็ก เจ้าอาวาสที่ 18/2568 วันที่ 1 เดือนพฤศจิกายน พ.ศ. 2568 อาศัยอำนาจตามความในข้อ 27 แห่งกฎมหาเถรสมาคม ฉบับที่ 24 พ.ศ. 2541 ว่าด้วยการแต่งตั้งถอดถอนพระสังฆาธิการ ออกตามความในพระราชบัญญัติคณะสงฆ์ พ.ศ. 2505 แก้ไขเพิ่มเติมโดยพระราชบัญญัติคณะสงฆ์ วงเล็บ ฉบับที่ 2 พ.ศ. 2535 จึงแต่งตั้งให้พระขวัญประชา ฉายาสันตมโน อายุ 46 พรรษา 17 วิทยฐานะ ขอแว่นตาให้เพิ่นได้ขอ วัดวรวิหาร ดำรงตำแหน่งเจ้าอาวาสวัดวรวิหาร ตำบลบ้านเหล่า อำเภอคำชะอี จังหวัดมุกดาหาร มีหน้าที่และอำนาจตามพระราชบัญญัติคณะสงฆ์ พ.ศ. 2505 แก้ไขเพิ่มเติมโดยพระราชบัญญัติคณะสงฆ์ วงเล็บ ฉบับที่ 2 พ.ศ. 2535 พระภิกษุสามเณร และคฤหัสถ์ที่พำนักอาศัยอยู่ในวัดดังกล่าวข้างต้น ขอจงอยู่ในโอวาทของเจ้าอาวาสที่ได้รับแต่งตั้งแล้วนั้น ซึ่งปฏิบัติหน้าที่โดยชอบด้วยพระธรรมวินัย กฎหมาย กฎมหาเถรสมาคม ข้อบังคับ ระเบียบ คำสั่ง มติ ประกาศของมหาเถรสมาคม ขอจงถึงความเจริญงอกงามไพบูลย์ในพระพุทธศาสนา ตลอดกาลนานเทอญ พระราชรัตนโมลี เจ้าคณะจังหวัดมุกดาหาร ประทับตราประจำตำแหน่ง ขาธิการวัดประชาสัทธมโน จะได้เข้ารับมอบตาตั้งจากหลวงพ่อเจ้าคณะจังหวัดมุกดาหาร มูเล สักยานัง ติวัฑฒโน เอวังตวัง วิชโย โหหิ ชยัสสุ ชยมัง หลังจากขาธิการวัดประชาสัทธมโนได้รับมอบตาตั้งเจ้าคณะจังหวัด จากเจ้าคณะจังหวัดเป็นที่เรียบร้อย อภิเสเก สัพพพุทธานัง อัฏฐัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุภะภาตัง สุหุฏฐิตัง สุขโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ และสี่ นายสมศักดิ์ ยืนยั่ง ไวยาวัจกรสองท่าน แล้วก็กรรมการวัดสองท่าน ไวยาวัจกรก็จะมีนายประเสริฐ โคสุโภ นายองค์อาจ อาจหาร คณะกรรมการก็จะเป็นนายชวน สุเสียงเพาะ แล้วก็นายสมศักดิ์ ยืนยั่ง รับมอบ วันนี้รับทั้งเจ้าอาวาส ทั้งไวยาวัจกร แล้วก็กรรมการวัด ครบถ้วนบริบูรณ์ เข้าไปใกล้ นำหลังหมู่เลยเนาะ และในลำดับนี้ก็กราบขอความเมตตาพระเดชพระคุณหลวงพ่อราชบุญเจ้าจังหวัดมุกดาหาร พระรัตนโมลี เมตตาให้โอวาททั้งเจ้าอาวาสใหม่และศรัทธาญาติโยมเป็นลำดับสืบไป ก็ขอกราบนิมนต์ด้วยความเคารพครับผม ขอโอกาสพระมหาเถระ พระเถรานุเถระ ผู้ทุกผู้ หลวงพ่อพระครูมนเศรษฐกิจเจ้าคณะอำเภอบ้านไผ่เป็นต้นเป็นประธาน ขอเจริญพร ท่านนราวิทย์ มณีวิทย์ นายอำเภอคำชะอี ตลอดจนสาธุชนพุทธบริษัททุกท่าน วันนี้คณะสงฆ์อำเภอคำชะอีได้จัดให้มีพิธีมอบตราตั้งเจ้าอาวาสวัดวรวิหาร รูปเดิมที่ถึงแก่มรณภาพไป คือหลวงปู่สุทธิชา ซึ่งเจ้าอาวาสนั้นก็ได้แต่งตั้งแล้วตั้งแต่ปีที่แล้ว คือตั้งแต่วันที่ 1 พฤศจิกายน 2568 แต่เนื่องว่าติดในงานประกอบพิธีพระราชทานเพลิงศพของอดีตเจ้าอาวาส ท่านก็จึงได้เลื่อนมามอบตราตั้งในวันนี้ และก็การที่แต่งตั้งเจ้าอาวาสนี้ก็เพื่อที่จะให้มีพระภิกษุผู้มีความรู้ความสามารถ มีผู้ทรงคุณวุฒิได้มาดูแลปกปักรักษาวัดวาศาสนา ซึ่งวัดวรวิหาร ถือว่าเป็นวัดที่ดี เป็นวัดอันประเสริฐ ตามชื่อที่บูรพาจารย์ได้แต่งตั้ง ว่าเป็นวัดวรวิหาร เป็นวัดที่งามนามก็เพราะ แล้วก็มีพ่อแม่ครูบาอาจารย์ได้ดำรงตำแหน่งเป็นเจ้าอาวาส สนองงานการคณะสงฆ์ ดูแลปกครองปกป้องพุทธศาสนา และให้ความอบอุ่นแก่ฆราวาสญาติโยมมาโดยลำดับ จนกระทั่งมาถึงรูปปัจจุบัน คือพระอธิการขวัญประชา สันตมโน รูปนี้ก็ถือว่าเป็นรูปที่มีความรู้ความสามารถที่จะดูแลปกปักรักษา เป็นเสาหลักในการดูแลวัดวรวิหาร เป็นหลักชัยของศรัทธาญาติโยม ก็ขอให้เจ้าอาวาสที่ได้รับแต่งตั้งนั้นได้ทำหน้าที่ของตนเองให้เต็มความสามารถ ตามมาตรการของการคณะสงฆ์ ตามกฎมหาเถรสมาคม ตามการทั้งหก ช่วยดูแลรักษาวัดวาศาสนา ดูแลพระภิกษุสามเณร ปกป้องคุ้มครองศรัทธาญาติโยม เป็นหลักชัยของญาติโยมในการบำเพ็ญกุศล และก็เป็นพ่อแม่ที่อบอุ่นให้กับญาติโยมผู้ที่เข้ามาพึ่ง โดยเฉพาะเป็นกำลังสำคัญในการประกาศพุทธศาสนา วัดวรวิหารจะเป็นวัดดีเลิศประเสริฐศรีตามชื่อ ก็ด้วยความร่วมแรงร่วมใจ ประคับประคองร่วมกันระหว่างบรรพชิตและคฤหัสถ์ที่อยู่ในละแวกนี้ โดยเฉพาะชาวบ้านแมดกับเจ้าอาวาส ต้องมีความเป็นน้ำหนึ่งอันเดียวกัน ช่วยกันประคับประคอง มีกิจการไม่ว่าจะเป็นด้านคณะสงฆ์ หรือกิจการทางบ้านของฆราวาสญาติโยมก็ตาม ก็ให้ปรึกษาหารือ ช่วยกันประคับประคอง ช่วยแบ่งเบาภาระซึ่งกันและกัน ถ้าทำได้อย่างนี้ วัดวรวิหารก็จะเป็นวัดที่มีความเจริญรุ่งเรือง สมชื่อที่ว่าวรวิหาร แปลก็ชัดเจนว่าเป็นวัดที่ประเสริฐเลิศล้ำ ตามที่พ่อแม่ครูบาอาจารย์ผู้ก่อร่างสร้างวัดนี้ขึ้นมาได้ตั้งชื่อนี้ ก็ขอฝากทั้งเจ้าอาวาสทั้งญาติโยม ว่าเมื่อเรามีวัดแล้ว มีเจ้าอาวาสแล้ว ก็ให้ช่วยกันรักษาประคับประคอง เพื่อความเจริญก้าวหน้า และพวกเราทั้งหลายก็จะได้ทำบำเพ็ญกุศลได้อย่างเต็มที่ สำหรับวันนี้ก็ขออนุโมทนาและแสดงความชื่นชมยินดีกับชาวบ้านแมดที่ได้เจ้าอาวาสหนุ่ม เป็นขวัญใจของญาติโยมชาวอำเภอคำชะอี ท้ายที่สุดนี้ ขออาราธนาเอาสิ่งศักดิ์สิทธิ์ คือพระพุทธ พระธรรม และพระสงฆ์ จงดลบันดาลประทานพรให้สาธุชนพุทธบริษัททุกท่าน จงเป็นผู้ปราศจากทุกข์โศกโรคภัย ภยันตรายทั้งหลายทั้งปวง สมบูรณ์พูนผลไปด้วยลาภยศสรรเสริญสุขทุกประการ ปรารถนาสิ่งหนึ่งประการใดที่เป็นไปโดยชอบ ประกอบไปด้วยธรรมแล้วไซร้ ขอสิ่งนั้นๆ จงพลันสำเร็จ จงพลันสำเร็จ ทุกประการทุกท่านเทอญ สาธุ ลำดับต่อไปก็กราบนิมนต์ท่านพระอธิการขวัญประชา สันตมโน ได้เข้าถวายไทยธรรมแด่พระเดชพระคุณท่านเจ้าคุณเจ้าคณะจังหวัดมุกดาหารนะ แล้วก็เข้าถวายไทยธรรมท่านเจ้าคณะอำเภอคำชะอี พระครูวิมลฉันทกิจ เจ้าคณะอำเภอคำชะอี และได้เข้าถวายไทยธรรมท่านพระมหาสุธี โสภโณ เลขานุการเจ้าคณะจังหวัดมุกดาหาร เป็นผู้ใหญ่เต็มที่แล้วนะ ก็มีอะไรก็ให้หมดแล้วนะ ให้ด้วยใจหมดแล้ว ทั้งใหญ่ทั้งเฒ่าแล้วจนหัวงอก กะงามเด้เนาะ เจ้าอาวาสใหม่เพิ่น เนาะ อยากได้หยังก็ให้หมดเลย ผ้าก็งามเด้ เหลื่อมจนหลุด เหลื่อมมามาบ เหลื่อมมาภาพหมดแล้ว เออ เหลื่อมภาพภาพมันจะมา เหลื่อมภาพภาพ ขอถวายพระเจ้าธรรม นั่นก็แม่นทางคน เจ้าคณะอำเภอเนาะ พระครูวิมลฉันทกิจ ไปถ่ายพัง เจ้าคณะอำเภอที่ดี ใครมันเป็นวิดีโออยู่หรอก แล้วก็ขอถวายไทยธรรมท่านพระมหาสุธี โสภโณ เลขาเจ้าคณะจังหวัดมุกดาหาร และในลำดับนี้ขอเจริญพรเชิญท่านนายอำเภอท่านนราวิทย์ มณีฤทธิ์ ได้เข้าถวายไทยธรรมต่อท่านพระมหาเกียรติมณี เตชะปัญโญ เปรียญธรรมเก้าประโยค เจ้าคณะอำเภอบ้านใหญ่ ก็ขอเจริญพร และในลำดับนี้ขอเจริญพรผู้ที่มีรายนามดังต่อไปนี้เข้าไปประจำที่โดยพร้อมเพรียงกัน แล้วค่อยยกประเคนถวายไทยธรรมแด่พระสงฆ์สมณศักดิ์ 10 รูป โดยมีหนึ่ง พันจ่าตรีนิมิตแมน สลางสิงห์ ปลัดองค์การบริหารส่วนตำบลบ้านเหล่า สอง นายสุธี คนขยัน นายกองค์การบริหารส่วนตำบลบ้านเหล่า สาม กำนันสิริพงษ์ คนขยัน กำนันตำบลบ้านเหล่า นายวรศักดิ์ อัครศรีวร รองนายกองค์การบริหารส่วนตำบลบ้านเหล่า ห้า นายสมนึก แกละหัน รองนายกองค์การบริหารส่วนตำบลบ้านเหล่า หก นายสมชาย วงศ์จันทร์ เจ็ด นางสากล โคตรสุโภ แปด นางกิจจนาการ เนตรวงศ์ เก้า นางสาวนรินทร์ลักษณ์ นิติอัศวการ และ 10 นางสาวมยุรา พิกุลเทพ ทั้ง 10 ท่าน ขอเจริญพร นั่งอยู่ตรงไหนก็เจริญพรเด้อ ผู้ที่มีรายนาม หนึ่ง พันจ่าตรีนิมิตแมน สลางสิงห์ สอง นายสุธี คนขยัน สาม กำนันสิริพงษ์ คนขยัน สี่ นายวรศักดิ์ อัครศรีวร ห้า นายสมนึก แกละหัน หก นายสมชาย วงศ์จันทร์ เจ็ด นางสากล โคตรสุโภ แปด นางกิจจนาการ เนตรวงศ์ เก้า นางสาวนรินทร์รัตน์ นิติอัศวการ และ 10 นางสาวมยุรา พิกุลเทพ มาเด้อ เจ้าอาวาสเรายืนคุมเลยเด้อ พระสงฆ์สมณศักดิ์ก็ได้รับความเมตตาเนาะ จากพ่อแม่ครูบาอาจารย์ หนึ่ง พระครูสิทธิสารธรรม เจ้าคณะอำเภอดงหลวง สอง พระครูวชิรธรรมพินิจ เจ้าคณะอำเภอนิคมคำสร้อย พระครูสิริปุญญานุรักษ์ เจ้าคณะตำบลคำบก พระครูสุพัฒน์ธีปคุณ รองเจ้าคณะอำเภอคำชะอี พระครูสิทธิการโกวิท เจ้าคณะตำบลหนองเอี่ยน พระครูประภาตาธรรมโกศล เจ้าคณะตำบลบ้านส้ง พระครูสุมังคกิจโกศล เจ้าคณะตำบลบ้านเหล่า พระครูกิติธรรมนันท์ พระครูอภัย แล้วก็ท่านพระอธิการ เจ้าอธิการวงศ์ศิลป์ ในลำดับนี้ก็ขอเจริญพรญาติโยมได้กรวดน้ำรับพรเป็นลำดับต่อไป ก็ขอเจริญพร ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา วัจจันตุสัพพะโรโควินัสสะตุมาเตภะวัตวันตะราโยสุขีทีฆายุโกภะวะ สัพพีติโยวิวัชชันตุสัพพะโรโควินัสสะตุมาเตภะวัตวันตะราโยสุ คัจฉตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง โส อัตถะรัตโถ สุขิโต วิรุฬโห พุทธัสสาสะเน อะโรโค สุขิโต โหหิ สะหะ สัพเพหิ ญาติภิ โส อัตถะรัตโถ สุขิโต วิรุฬโห พุทธัสสาสะเน อะโรโค สุขิโต โหหิ สะหะ สัพเพหิ ญาติภิ โส อัตถะรัตโถ สุขิโต วิรุฬโห พุทธัสสาสะเน อะโรโค สุขิโต โหหิ สะหะ สัพเพหิ ญาติภิ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมัง ขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สาธุ ด้วยเวลาเนาะกระชั้นชิด กำหนดการ กองงานเลขานะครับ ขึ้นไปดูภัตตาหาร นิมนต์พระคุณเจ้านะครับ บนศาลานะครับ ข้างบนทั้งหมดเลยนะครับ จะไม่ได้ยกลงมาข้างล่างนะครับ เนื่องด้วยเวลานะครับ นิมนต์ด้านบนเลยนะครับ ญาติโยมก็ฟังนายอำเภอจักหน่อยเนาะ พระเพิ่นให้เพิ่นลุกไปฉันข้าว หมู่เฮาฟังนายอำเภอ เพิ่นพาเอางานออนซอนคำชะอีเนาะ เพิ่นก็นิมนต์ยาคูโป้งได้ไปเป็นกรรมการนะแม่ออก กรรมการสารพัดอย่าง โอ้ วันนี้เพิ่นมาคืนแฮงยาคูโป้ง ฟังท่านนายอำเภอ โอ้ เนาะ เนาะ เจริญพร บ่แม่นพระธรรมดาเด้อ พระบุคคลผู้สำคัญเด้อนี่นะ ครับ กรรมการสารพัดใด บ่ได้แม่นธรรมดา เพิ่นตีแต่เข้าข้างบ้านเพิ่นนั่นแหล้ว ที่เคารพอย่างสูงยิ่ง เถรานุเถระทุกรูป สาธุการ เพิ่นบอกมา โอ้ย คือเฮ็ดขี้ร้ายแท้กู เพราะว่าเพิ่นเต็มกองยาวจนว่าเหื่อหลั่งเหื่อไหล ฮ้องมาสู่ขวัญกันบ่มา ก็สิว่า เออ มา มา ยับเข้ามาพี้ มาผู้ใหญ่เทินพี้ เข้ามาพี้เจ้า ให้เป็นผู้หลักผู้ใหญ่ได้บาด มาเลย บ่มีเงินซาวบ่ บ่มีเงินซาว ฮะ เอาไปร้อยก็ได้ เฮาเอาไปร้อยเมื่อกี้ บ่ จะได้ไปซาวนี่นะ เออ นี่ โอ้ย เป็นแสนพุ้นน่ะ เฮ็ดคลิปเฮ็ดจนเถื่อได้จะเฮ็ดจะเป็น เออ อาจารย์โจ อาจารย์โจไปภาคนั้นได้ มันจะ ปาด มา ญาติโยมเฮาเข้ามาหุงหอมนี่ หลายล้านอยู่เด้เนาะ จักล้านแหน่ แสนหนึ่ง แสนหนึ่ง แสนหนึ่งบ่ ปาด ใส่แสนพุ้นเด้หั่นน่ะ สูตรขวัญ ปาด ติโต อวยพรเพิ่นก็ได้อยู่ดอก เอาเด้อ ครูให้เป็นฮ่มโพธิ์ใหญ่ฮ่มไทรหนา เอาน่ะ นำพาพี่น้องพัฒนาบ้านเมืองวัดวาอารามเฮาเด้อ เฮาก็ให้ สู้ขวัญให้เพิ่นตั้งแสนหนึ่งพุ้นได้นี่ เออ ฮะ บ่ ใส่ให้เพิ่นอยู่ ให้เพิ่นหลายอยู่ เอาผูกไว้ เพิ่นผ่าสูตรขวัญอยู่ เออ เอามา ญาติโยมเบิดแล้วบ่ ผู้ใดยับเข้ามาสิถืกเลขเด้งวดสิมา อันเพิ่นไปผูกเข้าตะกี้น่ะ 20 บาท เออ เพิ่นน่ะ ผู้ใดบ่มานี่บ่ถืกแท้ข้อยว่า เนี่ย ครูโป่งเขาคิวแท้เด้อ สิบอกให้ เออ ขนาดไปสักลายในแขนนี่เพิ่นว่า โอ้ ลายผู้ข้านี่ ผู้สักให้นะ มันจะปานแม่ญิงได้เพิ่นว่า เออ เรื่องแม่ญิงปลอดภัยเราอะ แต่เรื่องผู้ชายนี่บ่แน่เพิ่นว่า โอ้ หยอกเพิ่นซื่อๆ ดอกนี่ มาแม่ออก เอามา เข้ามาพี่ เออ เอาไปผูกแขน โอ้ พูด โอ้ ผูกแขนพราหมณ์บ่ โอ้ ไม่มาบัดนี้ เรื่องดอลลาร์หรือเรื่องกีบอยู่นี่ ไม่ เจ้าว่าดอลลาร์เลย กีบพูดแล้วพันกีบ แสนดอลลาร์พูดอ่ะ เพิ่นสิซื้อไม่ เออ เอาตอนนี้มา เข้ามา ได้เวลาแล้วตอนนี้ เออ มหาปอเพิ่นสิพาสูตรหวานมานี่ หนึ่ง หน่วย สิบ ร้อย พัน หมื่น โอ้ แสนพุ้นเลยเนาะ อันนี้ว่าจะว่าถึงที่อัน 2,000 3,000 นั่งอยู่หั่นน่ะ เฒ่าแล้วได้บัดนี้ เป็นเจ้าอาวาสแล้ว เฒ่าแล้วได้ มาอีกตัวหนึ่งจะเบิดพระ มันเบิดถ่านบ่ หาถ่านมาใส่เลย เขาบ่ได้เปิดแฮง เปิดแต่วอลลุ่มโตไมค์น่ะ ฮัลโหล อีกตัวหนึ่งคือทางมาตรงคนเห็นอยู่บ่ เอาเลยไปรับ โอ้ ว้าย พ่อหน้าเพิ่นมาได้นี่นะ ให้เพิ่นผูกก่อนใด บ่ได้ใด พ่อหน้าไหลพุ้นว่า โอ้ ช่ำโจร ปิดตาหนึ่งพุ้นน่ะ เออ ไปใส่ล่ะ เออ เบิ่ง โอ้ สิไปหาถ่ายทางใดดอก หลายก็ดอกขี้เตอร์นี่ก็ แล้วเอาไม้ไปเอาคืนเด้อ เห็นแล้ว เห็นแล้ว เออ เออ เอา สองอันหั่นละ สองไม้พุ้น โอเค ตั้งใจเด้อ เอาเสียงขึ้นนี่ก็เสียงขึ้น ให้มือมิก บ่มีมือมิกเด้ มิกไปใส่ ใส่เจ้าของมิก ทดสอบ เบิ่ง ภุมมิ เขตเต ภุมมา จายันตุ เทวา ชลธาราวิสเม ยักขคันธัพพนาคา ติฏฐันตา สันติเกยัง มุนิวรวัจนัง สาธะโว เม สุณันตุ สิริมังคลัสสะ กาโล อะยัมภะทันตา สิริมังคลัสสะ กาโล อะยัมภะทันตา สิริมังคลัสสะ กาโล อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีสิทธิพระพรบวรเวนวิเศษ อติเรกเตโส ชยตุภวัง ชยมังคลาสยามหามงคลปูนแปงที่เลิศแล้ว พาขวัญแก้วยกย่อมา มีทั้งท้าวพญาเสนาและอำมาตย์ ทั้งนักปราชญ์และปุโรหิต ทั้งบัณฑิตและชาวเมืองมาพร่ำพร้อม เฒ่าแก่มานั่งล้อม สาธุการบริวารหลายเหลือหลาย มาโฮมนั่งอยู่ซ้อนล้อม ตาสะออนบุญหลายหลาก บ่พลัดพรากไปไกล มาโฮมใจสมชื่นย่อยกยืน เป็นผลเภสัง ธุระ ความดีรวมกันมากระทำละบายศรี เพื่อให้เป็นมังคลาดีอันวิเศษ ปรารภเหตุแห่งพิธีฉลองตาตั้งเจ้าอาวาส ท่านพระอธิการขวัญประชา สันตามโน เจ้าอาวาสวัดวรวิหารในมื้อนี้ มาบัดนี้ญาติพี่น้องทุกถ้วนหน้า ได้แต่ล้วนสมชื่นยินดี จึงได้จัดหาพานบายศรี วิจิตรบรรจงดีศรีสะพาน ต่างเนื้อเทียนบูชา จึงได้ขวนขวายหาสัพพาหารมีหลายหลาง มีทั้งหัวมันและหัวเผือก เลือกเอาได้แม่นบรรวน โจรโจนั้นแม่นหมากพร้าวแทงไว้ ลองเวียนพามีทั้งกาลุลาไก่ตัว แต่งใส่โตกสวยรวย งามมวยหวยเลิศแล้ว เหล้าของแก้วใส่ผ้าขวาน สัพพาหารมีหลายหลาง หาได้มาประมวลมาแต่งใส่ผ้าผ้าไว้เทิงเสื้อ ตั้งแม่นเมื่อมันดี มีสีใสบ่เศร้า มาบัดนี้ก็จึงได้ไปอาราธนาเอาอาจารย์ ความว่าเยอะคนอื่น ให้ 30 ขวัญให้เจ้ามานิมนต์เอาเก่า 10 ขวัญให้เจ้ามาอยู่เสือละมาอยู่เหนือได้กินทางขวัญแข้งกายมา สวมแข้งอยู่ลีลาลีลา ทั้งขวัญตากายมาสมตาอยู่ลีลาลีลาลีลา ขวัญไปหาเลาะเที่ยวกลางคืนอยู่นำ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 มาเนื้อเนื้อ มายังขวัญเอ้ย คันแม่นขวัญเจ้าบ่มามื้อนี้ แดดเดือนสามสินำจีเจ้านี่แล้วขวัญเอ้ย คันแม่นขวัญเจ้าบ่มามื้อนี้ แดดเดือนสี่สินำฆ่าเจ้านี่แล้วขวัญเอ้ย คันแม่นขวัญเจ้าบ่มามื้อนี้ เอิงปานใดดีน้อ จังสิฮอดเดือนห้า เมษายนต้นปีใหม่ ฝนตกห้ำป่าไม้ โอ้ยขวัญทา งคำพากันไป ขึ้นต้นไม้สีเหลืองเทินว่าจอลงนา หรือว่าขวัญเจ้านี่ไปเที่ยวเล่นอยู่สวนมันนางงาม ขวัญเจ้าไปเที่ยวเล่นอยู่สวนข้ามนางไอ ขวัญไปชมดอกไม้อยู่สวนอาจอุทยาน ว่ามาเยอะขวัญเอ้ย โอ้ย คันได้ยินเสียงเอิ้น เสียงเพื่อนละเพื่อน วันวอนมาละเด้อ ข้าแม่นขวัญเจ้านี้มาฮอดแล้ว ขวัญท่านพระอาจารย์ ขวัญประชาสันตมโนมาฮอดแล้ว แก้วแก้วให้สุดสีผู้แลเด้อ เจ้าผู้สำเภาแก้วสีน้ำแนวได้เป็นส่วน พระลาหนุนยิ่งหนุนเที่ยวส่วนบ่ได้นี้ หวังสิคิดก็สร้างหลายทางมาป้องแก้ว คอยเป็นดังแก้วกะลำคา ว่าคนเมืองแดนเออ คอยเฮืองโมลีส่องคดีใสแจ้ง พระลาแห่งบุญหล่นธรรมนิมนต์กองทา สถิตอยู่คำพระศาสนาให้ลือซาจนคนโง่เจ้าทั่วแดน เปิดตุคุมคิดแค้นในแผ่นธรณี ได้เพิ่งสีใบบุญพระอาจารย์บุญผู้คุณลำ คุณพระพุทธกะนำคำ คุณพระธรรมกะนำสอน คุณพระสงฆ์องค์ยอดเกี่ยวให้เทียมขา อย่าเคียงนั้นต่อเด้อ สีเมียงใหม่ ใส่เมียเมีย โอ้โอ้โอ้ย โอ้ย นอ นอ ทุกขปัตตาจะนิทุกขา ภยปัตตาจะนิภยา โสกปัตตาจะนิโสกา โหนตุสัพเพปิปาณิโน เอตาวตาจะอัมเหหิ สัมปทัง บุญญสัมปทัง สัพเพเทวาอนุโมทันตุ สาธุ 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 ฝ่ายอันนี้แม่นฝ่ายพญา ข้าอันนี้แม่นข้าพเจ้าผูกแขนแล้ว ให้อยู่ดีมีแฮง ให้มั่นให้ยืน ให้กว้างให้ขวาง ให้สร้างลูกปุ๊กขึ้นแคล้วคลาดปลอดภัย ฝ่ายอันนี้ซ้ำว่าฝ่ายพระอินทร์พายโพธิ์ โทษนั้นบ่มี ผู้คนทุกข์ให้ได้เป็นเศรษฐี ผู้คนมีให้มีเงินคำหมื่น หน้าซื่นตาบาน อ้าว ให้มั่นให้ยืน แหกแต่นี้ไปหน้า ให้กว้างให้ขวาง ให้ค้ำเมื่อลูน ให้คูณเมื่อหน้า ให้แข็งปานผ้ากล้าปัตเวนผู้เด้อ ข้าน้อยมั่นยืน มั่นยืน ค้ำคูณ ค้ำคูณ บักขามหวานไก่ดกปีหน้า ผูกแขนได้บ่เนี่ย เอานายอำเภอเอาก่อนหมู่แหม เสียบ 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 เสียบนะ เสียบ เสียบนะ เอา ผูกแขน ผูกข้อต่อแขนได้บาดนี้ เอาฝ่ายมาเนี่ย ให้ทางนายอำเภอผูกก่อน โอ้ ข้าหมอสูตรหมด อันนั้นผู้ช่วยหมอสูตรได้นั่นน่ะ โอ้ ผู้ช่วยหมอสูตร ผู้ช่วยได้ มาเสียค่าหมอสูตรนะดู นั่น โอ้ เป็นตาชื่นใจอีหลีเนาะ ขายนายอำเภอเนาะ สาธุ เออ งันทั้งคนนะ ครับ ท่านนายอำเภอคำศรีนะครับ ก็ได้ทำการผูกแขนพระขวัญประสาท สันตมโนนะครับ ต่อด้วยท่านนายกสมพี คงขยันนะครับ ผูกแขน จากนั้นก็ท่านกำนันนะครับ ตำบลนาเหล่านะครับ ต่อไปก็คงจะเป็นของญาติโยมนะครับ พี่น้องทางบ้านแม่นะครับ หรือว่าพี่น้องชาวตำบลนาเหล่าที่ได้มาร่วมมุทิตาสักการะนะครับ พระขวัญประสาท เออ จ่งข้าวไว้เฮากินอยู่ เฮาบ่ได้กินข้าวเด้อนี่นะ โอ้ย ดีใจนะ หลวงตาโป่งเนาะ จักโมงล่ะ เออ อันพาดใส่ก็ได้เด้อ มันจั่งไว บ่ต้องมัดดอก พาดใส่โลด เออ แล้วจะหนีปะบ่ จะละเมืออุดรปะบ่ เออ พาดใส่ก็พอ บ่ต้องมัดก็ได้ดอก มันจั่งฟัก อันจั่งไวแน่ เพิ่นผูกหลายละ พาดใส่แขนโลดหั้นนะ ยังแล้ว หิวอยู่ ก็กินนำหลังก็ได้ แต่บ้านแม่ก็สิบ่ได้จืดใจดำแล้ววะ ไม่ได้ออกเหรียญหมดเลย เออ เอางั้นเลยเพิ่นเด้อ กองยาวอะไรเนาะ มันบ่คุ้มค่าเพิ่นได้ สะบัดยัดขาดทุนอยู่หั่นน่ะ เออ นั่นเลย พาดใส่รถมันจั่งไว ออกมาทางพี่เด้อ ออกมาพี่ พาดใส่แขนโลด ไว ไวดี อิ่มเลย ยังบ่ทันได้ขึ้นไปตัก พิ่นละบาด สาธุ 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 ดบ้านค้อใส่อั่งเปาได้ โอ้ เจ้าอาวาสไชยเสก